걸어가면 드디어 난지 캠핑장. 가방 너무 무거워. 가방 무거워. 사망할 것 같아. 짠. 오늘은 A 1번 사이트 이용할 거예요. 여기가 샤워실 옆이긴 한데 지금 3월까지는 샤워실 이용을 아무도 안 해서 A1번도 은근히 명당 자리인 것 같아요.
가면서 산책하려고 그랬는데 여기 따릉이가 없어요. 그래서 그냥 걷기 운동 중. 귀여워. 헐, 먹을 거 없는데. 먹을 거 없는데. 이뻐. 아이 귀여워. 너구리 같아. 뚱땅뚱땅해. 똥 싼다. 똥 싼다. 운영대원이 이용에 차를 해주시길 바랍니다. 다시 한번 안내 말씀드립니다. 매점 운영은 밤 8시
입장객께서는 철저히 준수해 주시기 바랍니다. 방해가 되지 않도록 10시부터 매너 타임을 적용하오니 입장객께서는 철저히 준수해 주시기 바랍니다. 감사합니다. 자기가 10,000원짜리 단발이었어. 짜잔, 비싼 새우, 개당 1,000원꼴 새우만두, 비싼 새우만두. 우와, 맛있겠다. 너는 되게 애들한테 해주고 애들을 근데 그때가 근데 그게 또 거기서 잠깐 하는 게 아니라 하나 배우력이 있는 사람이 있는 거야. 그건 너고 어떤 사람은 다른 사람은 그걸 못하는 사람도 있어. 모든 사람이 다 하서 할 수 없잖아. 근데 우리는 이게 서운해. 야, 아니야. 나는 솔직히 일개를 했었는데 내 실적 요즘에 그것 때문에 왜그 연구를 왜 해? 내 뒤로 가, 내 뒤로 가. 아, 근데 안 어울리지. 네. 몇 개? 자.
시간은 오전 11시로 정문 통과 시간입니다. 미리 준비하시어 출장 시간을 철저히 준수해 주시기 바랍니다. 퇴장 전 다음 이용객들을 위해 배터리와 쓰레기 준비 시간을 도와드리겠습니다. 감사합니다.